훈민 한자 원리로 배우는 고등학교 한자 자습서 하학원 제29강 16번 시일천 옷감 옷 등의 관련자입니다. 먼저 갈일패입니다. 도우미 그리면은 적의 눈에 띄지 않도록 병사가 은폐하고 있는 것을 나타내었습니다. 갈일패의 자임은 대전과 소전에서는 풀초 머리 밑에 해질패를 결합해서 나타내었고 해서에서도 풀초 머리를 글자에 머리에 쓰이는 모양으로 변형하여 글자의 위에 나타내고 그 밑에 해질패를 결합하여 가릴패의 글자 모양이 되었습니다. 자원은 가릴패는 억새나 볏짚 또는 갈대 따위에 풀을 엮어서 해진 옷을 깁듯이 물건을 보호하려고 이를 덮는다 또 가린다는 뜻이며 보기로 폐색이 있습니다. 훈과 음은 가릴패 덮을패입니다. 다음은 드물희입니다. 도움이 그리면 논의 벼가 드문드문 서 있는 것을 나타내었습니다. 드물희의 짜임은 대전과 소전에서는 벼화변에 발알희를 결합해서 나타내고 해서에서도 벼화를 글자의 변에 나타내고 그 오른쪽에 드물다는 뜻을 나타내는 발알희를 결합하여 드물희 성길희의 글자 모양이 되었습니다. 자원은 드물희는 벼 포기가 촘촘하게 있지 아니하고 드물게 서 있는 것을 나타내어 이를 드물다, 성기다, 또 적다는 뜻이며 보기로 희귀가 있습니다. 훈과 음은 드물희, 성길희, 적을희입니다. 한자를 쓰면서 마무리하겠습니다. 먼저 가릴패, 덮을패는 풀초머리 밑에 해질패를 결합해서 나타내었습니다. 그래서 여기서 풀초는 볏짚이나 또 억새 또는 갈대 따위를 엮는다는 뜻입니다. 그리고 해질패는 해진 옷을 깁듯이 그러니까 해진 옷을 깁을 때 제대로 깁는 것이 아니라 임시로라는 뜻입니다. 그래서 임시로 그 덮는다는 뜻을 나타내어서 풀초 머리 밑에 해질패를 결합하여 가릴패 또 덮을패가 되었습니다. 그래서 훈과 음은 해질 가릴패 또 덮을패입니다. 다음은 드물희입니다. 드물희는 벼화변에 발알희를 결합했는데 여기서 발알희는 그 뜻이 드물희입니다. 그래서 벼포기가 드문드문 서 있는 것을 나타내서 드물다 또 성기다는 뜻이 되었고 또 드물고 성긴 것처럼 물건이 적다는 뜻을 나타내서 적을희가 되었습니다. 그래서 벼화변에 드물다는 뜻을 나타내는 발알희를 결합하면 드물희 또 성길희 그리고 적을희의 뜻이 됩니다. 훈과 음은 드물희입니다. 다음은 침노할 침입니다. 도움이 그리면은 빗자루를 들고 마당에 티끌을 쓸어내는 그림이 있습니다. 침노할 침의 짜임은 대전과 소전에서는 사람인 변에 빗자루추에 또 또우를 결합해서 나타내었고 해서에서도 사람인 변을 글자의 변에 나타내고 그 오른쪽에 빗자루추가 획줄임한 부분을 오른쪽 위에 나타내고 그 밑에 손의 뜻을 나타내는 또우를 결합하여 침노할 침의 글자 모양이 되었습니다. 자원은 침노할 침은 사람이 빗자루를 손에 들고 마당에 티끌을 쓸어 가듯이 남의 땅을 쳐들어가 빼앗는 것을 나타내어 이를 침노한다 또 범한다는 뜻이며 보기로 침입이 있습니다. 훈과 음은 침노할 침, 범할 침입니다. 다음은 적실침입니다. 도움이 그리면은 하늘에서 비가 내려서 옷을 흠뻑 적시는 것을 나타내었습니다. 적실침의 짜임은 대전과 소전에서는 물수변에 빗자루추와 또우를 결합해서 나타내었고 해서에서도 물수를 글자의 변에 나타내고 그 오른쪽에 침노할 침이 획줄임하여 한 부분 글자가 그 뜻은 스며든다는 뜻이 됩니다. 그래서 이 부분 글자를 결합하여 적실침의 글자 모양이 되었습니다. 자원은 적실침은 물이 스며들어 물건을 이를 적신다, 젖는다, 또 물속에 잠긴다는 뜻이 되며 보기로 침수가 있고 물건 속으로 물이 스며들어 이 번진다는 뜻이 되며 보기로 침투가 있습니다. 훈과 음은 적실침, 젖을침, 잠길침, 번질침입니다. 한자를 쓰면서 마무리하겠습니다. 먼저 침입할 침은 사람인 변에 빗자루추가 획줄임한 부분 글자와 또우를 결합해서 나타내었습니다. 그래서 사람이 빗자루를 손에 들고 쓰레기를 쓸어내듯이 나무나라에 쳐들어간다는 뜻을 나타내서 침입할 침 또 범할 침의 뜻이 되었습니다. 그래서 사람인 변에 빗자루추가 획줄임한 부분 글자와 손의 뜻을 나타낸 또우를 결합하면 침입할 침이 됩니다. 다음은 적실침입니다. 적실침은 물수변에 침입할 침이 획줄임한
침입할침에서 사람이 획기만 그 부분 글자를 결합했습니다. 그래서 물이 침입한다는 것은 곧 스며든다는 뜻입니다. 그래서 물수변에 빗자루 추를 획줄임한 부분 글자와 그리고 그 밑에 손의 뜻을 나타낸 또우를 결합하여 적실침이 되었고 또 그 뜻이 파생하여 젖을침, 잠길침 그리고 번질침의 뜻이 된 글자입니다. 그래서 훈과 음은 적실침입니다. 다음은 잠잘침입니다. 도우미 그림에는 침대에서 잠을 자는 것을 나타내었습니다. 잠잘침의 짜임은 대전과 소전에서는 진면 안에 조각널장과 그리고 비추와 또우를 결합해서 나타내었습니다. 해서에서도 진면을 글자의 머리에 나타내고 그 오른쪽에 평상상의 뜻을 나타내는 조각널장을 결합하고 그 오른쪽에 침입할 침이 획줄임하였습니다. 그래서 우리가 침상을 침노한다는 것은 곧 침상에 들어간다는 뜻입니다. 이 부분 글자를 결합하여 잠잘침의 글자 모양이 되었습니다. 자원은 잠잘침은 집에서 밤이 깊어 잠이 오면 평상처럼 생긴 침대에 들어가 눈을 감고 이를 잠잔다는 뜻이며 보기로 침실이 있고 잠을 자듯이 이를 쉰다 또 그친다는 뜻이 되며 보기로 침식이 있습니다. 훈과 음은 잠잘침, 쉴침, 그칠침입니다. 다음은 오그라들축입니다. 도우미 그림에는 거북이가 목을 움츠리고 있는 그림이 있습니다. 오그라들축의 짜임은 대전과 소전에서는 시일사 변에 잠잘숙을 결합해서 나타내고 해서에서도 시일사를 글자의 변에 나타내고 그 오른쪽에 잠잘숙을 결합하여 오그라들축, 줄어들축의 글자 모양이 되었습니다. 자원은 오그라들축은 실로 짠 옷감을 물에 담가 잠재워 빨랫줄에 말리고 나면 천이 물에 담그기 전보다 이를 오그라든다 또 줄어든다는 뜻이며 보기로 축소가 있고 옷감이 오그라들듯이 분량이 줄어드니 이 모자란다는 뜻이 되며 보기로 축미가 있습니다. 훈과 음은 오그라들축, 줄어들축, 모자랄축입니다. 한자를 쓰면서 마무리하겠습니다. 먼저 잠잘침은 진면에 조각널장이 침상상이 획줄임한 조각널장과 그리고 침입할침이 획줄임한 부분 글자를 결합해서 나타냈습니다. 그래서 진면, 집에서 밤이 깊어서 잠이 오면은 평상처럼 생긴 그런 침대에 들어갈 침이 획줄임하였습니다. 그래서 여기서 침입할 침은 들어갈 침입니다. 그 침대에 들어가서 잠을 잔다는 뜻을 나타내어서 진면의 조각널장과 그리고 침노할 침이 획줄임한 부분 글자를 결합하여 잠잘침이 되었습니다. 그리고 그 뜻이 파생하여 쉴침, 그칠침이 되었습니다. 다음은 오그라들축입니다. 오그라들축은 실사변에 잠잘숙을 결합해서 나타냈습니다. 그래서 여기서 실사는 실로 짠 옷감이라는 뜻입니다. 그래 실로 짠 그 옷감을 물에 담가서 잠을 재워서 빨랫줄에 말리고 나면은 물에 담그기 전보다 오그라든다는 뜻을 나타내서 오그라들축이 되었고 또 줄어들축입니다. 그리고 그 뜻이 파생하여 모자랄축이 되었습니다. 그래서 실사변에 잠잘숙을 결합하면 오그라들축 또 줄어들축 그리고 그 뜻이 파생하여 모자랄축의 뜻이 됩니다. 훈과 음은 오그라들축입니다. 다음은 허리띠대입니다. 도우미 그림에는 가죽으로 만든 허리띠가 있습니다. 허리띠대의 짜임은 대전과 소전에서는 장시간 허리띠의 상형자에 긴 옷장을 결합해서 나타내었고 해서에서도 그대로 장시간 허리띠의 상형자를 글자의 위에 나타내고 그 밑에 긴 옷장을 결합하여 허리띠대의 글자 모양이 되었습니다. 먼저 이 부분 글자는 장시간 허리띠의 상형자입니다. 긴 옷장은 평상복의 위에 덮어서 덮을명입니다. 입는 옷이라는 뜻을 나타내어 이를 긴 옷이라는 뜻을 나타내는 부분 글자입니다. 자원은 허리띠대는 폐물 따위로 장시간 허리띠를 도포 따위의 긴 옷 위에 맨 것이 이를 허리띠 또 띠라는 뜻이며 보기로 혁대가 있고 허리띠에 매달아 이 찬다는 뜻이 되며 보기로 대검이 있고 허리띠를 차듯이 사람이 함께 있도록 대린다는 뜻이 되며 보기로 대동이 있습니다. 훈과 음은 허리띠대, 띠대, 찰대, 대릴대입니다. 다음은 막힐체입니다. 도우미 그림에는 흘러가는 강물의 그 중간에 어떤 장애물이 가로질러 있는 것을 나타내었습니다.
막힐체에 짜임은 대전과 소전에서는 물수변의 허리띠대를 결합해서 나타내었고 해서에서도 강물의 뜻을 나타내는 물수를 글자의 변에 나타내고 그 오른쪽에 허리띠대를 결합하여 막힐체의 글자 모양이 되었습니다. 자원은 막힐체는 흐르는 강물을 허리띠처럼 장애물이 가로질러 놓여 있어 제대로 흐르지 못하도록 하듯이 사물의 흐름이 이를 막힌다 또 쌓인다는 뜻이며 보기로 정체가 있습니다. 사람이 한 곳에 이 머무른다는 뜻이 되며 보기로 체제가 있습니다. 혼과 음은 막힐 채, 쌓일 채, 머무를 채입니다. 한자를 쓰면서 마무리하겠습니다. 먼저 허리띠 되는 이 부분은 허리띠의 상형자입니다. 장시간 허리띠를 상형한 글자입니다. 그래서 한 획을 길게 가로 긋고 이렇게 짧게 비치고 그 밑에 내리 긋고 또 내리 긋고 가로 긋고 그리고 새 가슴 모양을 합니다. 그래서 허리띠의 상형자이고 이 글자는 덮을멱에 수건근을 결합했는데 우리 평상복 위에 덮어서 입는 수건근은 옷이라는 뜻입니다. 그래서 긴 옷장입니다. 그래서 폐물 따위로 장식한 그 허리띠를 도포 따위에 긴 옷 위에 맨다는 뜻을 나타내어서 허리띠대가 되었습니다. 다음은 막힐체입니다. 막힐체는 물수변에 허리띠대를 결합해서 나타냈습니다. 그래서 흐르는 강물에 그 허리띠처럼 장애물이 가로막혀 있으니까 막힌다는 뜻을 나타내서 막힐체가 되었고 또 그 막힌다는 뜻이 또 쌓인다는 뜻에서 쌓일체이고 또 그 뜻이 파생하여 머무를 체가 되었습니다. 그래서 물수변에 허리띠대를 결합하면은 막힐체가 됩니다. 운과 음은 막힐체입니다. 다음은 쇠퇴할쇠입니다. 도움이 그리면 예전에 비가 내릴 때 삭각과 도롱이를 입고 옷이 비에 젖지 않도록 하는 것을 나타내었습니다. 쇠퇴할쇠의 짜임은 대전과 소전에서는 옷 위를 상하로 분리하고 그 가운데에 나아갈염을 결합해서 나타내었고 해서에서도 옷 위를 상하로 분리하고 그 가운데에 풀을 엮은 도롱이의 상형자인 나아갈염이 획줄임 변형한 부분 글자를 결합하여 쇠퇴할쇠의 글자 모양이 되었습니다. 이 나아갈염은 기초학습편에서 공부한 글자입니다. 자원은 쇠퇴할쇠의 상복체에는 비가 내릴 때 비에 젖지 않게 옷 위에 띠풀을 엮어 만든 도롱이를 입고 비를 맞으며 일하는 농부나 도롱이와 비슷한 상복을 입은 상제의 초췌한 모습처럼 사물이 이를 쇠퇴한다. 또 쇠약하다는 뜻이며 보기로 쇠잔이 있고 상제가 입는 이 상복이라는 뜻이 되며 보기로 최복이 있습니다. 그래서 상복의 뜻으로 쓰일 때는 쇠로 읽고 쓰지 않고 최로 읽고 씁니다. 훈과 음은 쇠퇴할 쇠, 쇠약할 쇠, 상복최입니다. 다음은 고리환입니다. 도음이 그리면은 손에 비치로 만든 가락지를 끼고 있는 것을 나타내었습니다. 고리환의 짜임은 대전과 소전에서는 구수록변에 눈 휘둥그럴 경을 결합해서 나타내었고 해서에서도 구수록이 점을 하나 생략한 임금왕자 모양을 글자의 변에 나타내는데 그 뜻은 구수록입니다. 그리고 그 오른쪽에 눈 휘둥그럴 경을 결합하여 고리환의 글자 모양이 되었습니다. 먼저 이 눈 휘둥그럴 경은 깜짝 놀란 사람의 눈초리가 눈목입니다. 옷이 치렁거리듯이 옷 치렁거릴 원이 획줄임하였습니다. 갑자기 움직인다는 뜻을 나타내어 일, 눈 휘둥그렸다는 뜻이며 부분 글자의 뜻으로 쓰입니다. 자원은 고리환은 옥도를 다듬고 갈아서 휘둥그런 눈알처럼 둥글게 만든 고리라는 뜻을 나타내요. 일, 고리라는 뜻이며 보기로 화환이 있고 고리처럼 둘레를 빙이 두른다는 뜻이 되며 보기로 환경이 있고 옥돌로 고리처럼 만든 이 가락지 또 반지라는 뜻이 되며 보기로 지환이 있습니다. 훈과 음은 고리환, 두를환, 가락지환, 반지환입니다. 한자를 쓰면서 마무리하겠습니다. 먼저 쇠퇴할 쇠, 쇠약할 쇠는 어디에를 상하로 분리하고 그 가운데에 풀을 엮은 도롱이의 상형자인 나아갈염을 결합해서 나타내었습니다. 그래서 비가 내릴 때 비가 젖지 않게 옷을 옷 위에 띠뿔을 엮어서 만든 그 도롱이를 입고 비를 맞고 있는 그 농부나 또 그 도롱이와 비슷한 상복을 입은
상제의 초췌한 모습처럼 사물이 쇠퇴한다는 뜻을 나타내서 쇠퇴할세 또 쇠화갈 쇠가 되었고 또 상복죄의 뜻이 되었습니다. 다음은 고리환입니다. 고리환은 구스록변의 눈 휘둥그럴경을 결합해서 나타내었습니다. 그래서 옥도를 갈고 다듬어서 눈 휘둥그럴경, 눈이 휘둥그런 그런 눈동자처럼 둥글게 만든 고리라는 뜻을 나타내어서 고리환이 되었습니다. 그리고 그 고리처럼 둘레를 빙 두른다는 뜻을 나타내서 두를환이 되었고 또 옥도를 갈고 다듬어서 고리처럼 만든 것이 바로 가락지 또 반지라는 뜻을 나타내서 가락지환 반지환의 뜻이 된 글자입니다. 훈과 음은 고리환입니다.